హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ ఎంహెచ్ జ్యువెలరీ. ఫస్ట్ ఆర్డర్ ప్రాసెస్ అయితే చెప్తానండి. నో క్యాష్ ఆన్ డెలివరీ అండి, ఓన్లీ ఆన్లైన్ పేమెంట్. మై వాట్సాప్ నెంబర్ 9502030784. మీకు ఏమైనా ప్రైజెస్ ఏమైనా కావాలనుకున్నా కూడా నా నెంబర్కి వాట్సాప్ చేయండి, కంపల్సరీ రిప్లై ఇస్తానండి. ఈరోజు కలెక్షన్ అయితే ఆనిక్స్ బీడ్స్ అండి. 4mm సైజు, 6mm సైజు అండ్ 8mm సైజు, ఇంకా స్మాల్ బీడ్స్, చంద్రహారం చైన్ ఇవన్నీ ఉన్నాయండి. చాలా ఉన్నాయి, 1 by 1 చూపిస్తానండి. మళ్ళీ ప్రైస్తో పాటు స్క్రీన్ షాట్ పెట్టండి. ఫస్ట్ వన్ 4mm ఆనిక్స్ బీడ్స్ అండి. ఇవి గ్రీన్ కలర్, లైట్ గ్రీన్ కలర్, మల్టీ కలర్లా ఉంటుంది. లైట్ గ్రీన్ కలర్ అండి, గ్రీన్ కలర్లో షేడింగ్ వస్తుందండి. ఈచ్ లైన్ వచ్చేసి 75 రూపీస్. ఇలా ప్రైస్తో పాటు స్క్రీన్ షాట్ పెట్టండి. నెక్స్ట్ వన్ 4mm ఆనిక్స్ అండి. ఇప్పుడు చూపెట్టేటి అన్నీ కూడా 4mm ఆనిక్స్ బీడ్స్ అండి. ఇది మల్టీ కలర్ ఉంటుంది. ఈచ్ లైన్ వచ్చేసి 80 రూపీస్ అండి. ఓన్లీ 5 లైన్స్ అవైలబుల్ అండి, స్టాక్ అంతా అయిపోయిందండి. ఓకేనా. నెక్స్ట్ వన్ పింక్ కలర్, లైట్ పింక్ కలర్. ఇది వచ్చేసి ఈచ్ లైన్ 75 రూపీస్ అండి, 75 రూపీస్ అండి. ఇలా స్క్రీన్ షాట్ తీసి పెట్టండి వాట్సాప్ నెంబర్కి. నెక్స్ట్ కలర్ స్కై బ్లూ అండి. ఇందులో ఇవి రౌండ్ ఉంటాయండి, రౌండ్ షేప్. అరౌండ్ లెంత్ వచ్చేసి 15 ఇంచెస్ ఉంటుంది. ఆనిక్స్ 4mm సైజు. ఈచ్ లైన్ 75 రూపీస్ అండి. నెక్స్ట్ వన్ పింక్ కలర్, డార్క్ పింక్ అండి. అరౌండ్ లెంత్ వచ్చేసి 15 ఇంచెస్ ఉంటుంది. క్వాలిటీ అయితే చాలా బాగుంటుందండి. ఈచ్ లైన్ 75 రూపీస్ అండి. ఈచ్ లైన్ వచ్చేసి 75 రూపీస్ అండి. నెక్స్ట్ వన్ రెడ్ కలర్ అండి. అరౌండ్ లెంత్ వచ్చేసి 15 ఇంచెస్ ఉంటుంది. ఈచ్ లైన్ వచ్చేసి 75 రూపీస్. 4mm ఆనిక్స్ బీడ్స్ అండి. ఇందులో కలర్స్ చూపిస్తానండి. నెక్స్ట్ వన్ బ్లూ కలర్ అండి. ఈచ్ లైన్ 75 రూపీస్. నెక్స్ట్ వన్ పర్పుల్ కలర్. నెక్స్ట్ కలర్ వచ్చేసి లైట్ పింక్ అండి, లైట్గా ఉంటుంది కలర్. అరౌండ్ లెంత్ వచ్చేసి 15 ఇంచెస్ ఉంటుంది. ఈచ్ లైన్ వచ్చేసి 75 రూపీస్. నెక్స్ట్ కలర్ ఎల్లో కలర్ అండి, 4mm ఆనిక్స్లో ఎల్లో కలర్. నెక్స్ట్ బీడ్స్ అండి. ఇవి ఆనిక్స్ 6mm సైజు. ఇది పేస్టల్ కలర్ అండి, లైట్ పింక్ కలర్. పింక్ కూడా కాదండి, అలానే రెడ్ కాదు. ఈచ్ లైన్ వచ్చేసి 85 రూపీస్. అరౌండ్ లెంత్ వచ్చేసి 15 ఇంచెస్ ఉంటుంది. నెక్స్ట్ కలరు ఇది ఆరెంజ్ కలర్ అండి. అరౌండ్ లెంత్ వచ్చేసి 15 ఇంచెస్ ఉంటుంది. కలర్ అయితే చాలా బాగుందండి. ఈచ్ లైన్ వచ్చేసి 85 రూపీస్. నెక్స్ట్ కలర్ అండి. ఇది కూడా పేస్టల్ కలర్ అండి, లైట్ పింక్ కలర్. లైట్గా ఉంటుందండి, చాలా లైట్గా ఉంటుంది. ఈచ్ లైన్ వచ్చేసి 85 రూపీస్. అరౌండ్ లెంత్ వచ్చేసి 15 ఇంచెస్ ఉంటుంది. కావాలనుకునే వాళ్ళైతే ఇలా స్క్రీన్ షాట్ తీసి నా వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి. నెక్స్ట్ కలర్ వచ్చేసి ఇది యాష్ కలర్ అండి. యాష్ కలర్ కూడా ఇది లైట్ కలర్ అండి, డార్క్ ఏమి ఉండదు. ఆనిక్స్ 6mm సైజ్ బీడ్స్ అండి ఇవన్నీ కూడా. ఈచ్ లైన్ 85 రూపీస్. నెక్స్ట్ వన్ 6mmలో మెరూన్ కలర్ అండ్ గ్రీన్ కలర్ అండి. ఈచ్ లైన్ వచ్చేసి 85 రూపీస్. నెక్స్ట్ వన్ అండి. ఇవి వచ్చేసి ఆనిక్స్ 8mm సైజు.
ఇవైతే క్వాలిటీ చాలా బాగుంటుంది, హై క్వాలిటీ అండి. అరౌండ్ లెంత్ వచ్చేసి 15 ఇంచెస్ ఉంటుంది, ఇంకా కొంచెం ఎక్కువనే ఉంటుందండి ఇది లెంత్ అయితే. ఈచ్ లైన్ వచ్చేసి 200 రూపీస్. చాలా బాగున్నాయండి ఇవి మల్టీ కలర్ 8 mm సైజ్ బీడ్స్. నెక్స్ట్ వన్ ఇవి కూడా నెక్స్ట్ 8 mm బీడ్స్ అండి. ఇది కూడా మల్టీ కలర్, లైట్గా ఉంటుంది, బాగుంటుందండి కలర్ అయితే. ఈచ్ లైన్ 120 రూపీస్. నెక్స్ట్ కలర్ ఇది కూడా సేమ్ అండి, ఆనిక్స్ 8 mm సైజు. ఆనిక్స్ 8 mmలో ఓన్లీ మల్టీ కలర్ అవైలబుల్ అండి. ఫస్ట్ చూపెట్టాను కదా, ఈచ్ లైన్ 200 రూపీస్, అదే ఒకటి. ఇవి టూ మోడల్స్ అంతే అండి, ఓన్లీ 3 మోడల్స్ ఉన్నాయి 8 mmలో. ఇది కూడా అరౌండ్ లెంత్ వచ్చేసి 15 ఇంచెస్ ఉంటుంది, లెంత్ వచ్చేసి 15 ఇంచెస్ ఉంటుంది. ఈచ్ లైన్ 120 రూపీస్. డార్క్ కలర్ అండి, మల్టీ కలర్లో డార్క్ ఉంటుంది. నెక్స్ట్ వన్ ఇవి మోనాలిసా డల్ బీడ్స్ అండి. ఈ 8 mm సైజు, అరౌండ్ లెంత్ వచ్చేసి 15 ఇంచెస్ ఉంటుంది. ఈచ్ లైన్ 140 రూపీస్. కావాలనుకునే వాళ్ళైతే ఇలా స్క్రీన్ షాట్ తీసి నా వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి. ఇవి వచ్చేసి పెరల్స్ అండి, నార్మల్ పెరల్స్ ఇవి. ఈచ్ లైన్ వచ్చేసి 4 mm సైజు, ఈచ్ లైన్ వచ్చేసి 50 రూపీస్ అండి. ఈచ్ లైన్ 50 రూపీస్. నెక్స్ట్ వన్ ఇవి 6 mm నార్మల్ పెరల్స్ అండి. ఈచ్ లైన్ వచ్చేసి 55, అరౌండ్ లెంత్ వచ్చేసి 15 ఇంచెస్ ఉంటుంది. నెక్స్ట్ కలెక్షన్ అండి కొరల్స్ అండి. కొరల్స్లో 2 mm సైజు, లెంత్ వచ్చేసి 13 to 14 ఇంచెస్ ఉంటుంది. ఈచ్ లైన్ వచ్చేసి 40 రూపీస్ అండి. నెక్స్ట్ వన్ కొరల్స్లో 3 mm సైజ్ అండి. ఈచ్ లైన్ వచ్చేసి 80 రూపీస్. నెక్స్ట్ వన్ వచ్చేసి కొరల్స్లో రౌండ్ షేప్ 4 mm సైజు, రౌండ్ లెంత్ వచ్చేసి 13 to 14 ఇంచెస్ వరకు ఉంటుందండి కొరల్స్ అయితే. ఈచ్ లైన్ 85 రూపీస్. నెక్స్ట్ వన్ 6 mm సైజ్ కొరల్స్, ఈచ్ లైన్ 120 రూపీస్. నెక్స్ట్ వన్ ఇవి 5 mm సైజ్ అండి. ఈచ్ లైన్ 120 రూపీస్. నెక్స్ట్ వన్ ఇవి కూడా 4 mm సైజ్ ఉంటాయండి, పొడుగ్గా ఉంటాయి. ఈచ్ లైన్ వచ్చేసి 95 రూపీస్. అరౌండ్ లెంత్ వచ్చేసి 13 to 14 ఇంచెస్ అలా ఉంటుందండి. నెక్స్ట్ వన్ లక్ష్మీ కాసు లాకెట్స్ అండి, స్మాల్ సైజు. ఇందులో 3 కలర్స్ అవైలబుల్ అండి, వైట్, గ్రీన్ అండ్ రెడ్ కలర్. ఈచ్ వన్ ప్రైస్ 20 రూపీస్ అండి. ఓన్లీ 3 కలర్స్ అవైలబుల్. నెక్స్ట్ వన్ ఇవి బటర్ఫ్లై లాకెట్స్ అండి, గోల్డ్ షేడ్ ఉంటుంది, క్వాలిటీ అయితే చాలా బాగుంటుందండి. ఈచ్ వన్ 30 రూపీస్. నెక్స్ట్ వన్ ఇవి రౌండ్ ఫ్లవర్ లాకెట్స్ అండి. లాస్ట్ వీడియోలో సిల్వర్ కలర్ ఉండే కదండి, ఇవైతే గోల్డ్ షేడ్ అండి. గోల్డ్ షేడ్లో ఉంటాయండి ఫ్లవర్ లాకెట్స్. ఈచ్ వన్ 35 రూపీస్. నెక్స్ట్ వన్ ఇవి ఫ్లవర్స్ కనెక్టర్స్ అండి, ఫ్లవర్ కనెక్టర్స్. బ్యాక్ సైడ్ వచ్చేసి 3 కనెక్టర్స్ అండి, ఇలా ఉంటుంది. ఈచ్ వన్ 35 రూపీస్. 3 హోల్ కనెక్టర్స్.
నెక్స్ట్ వన్ ఇవి కూడా అండి ఫ్లవర్ ప్యాటర్న్ లాకెట్స్, కనెక్టర్స్ అండి, సారీ ఇవి కనెక్టర్స్. 3 హోల్ ఉంటుందండి. బ్యాక్ సైడ్ చూపిస్తాను. బ్యాక్ సైడ్ ఇలా ఉంటుంది. ఓన్లీ వైట్ కలర్ అవైలబుల్ అండి. ఈచ్ వన్ 35 రూపీస్ అండి. నెక్స్ట్ వన్ చంద్రహారం చైన్ అండి. లెంత్ వచ్చేసి మీటర్ అలా ఉంటుందండి. ఇంతకుముందు వీడియోలో కొంచెం లావుగా ఉంటుందండి అనేది. సేమ్ మైక్రో గోల్డ్ ఫినిష్. ఇదైతే సన్నగా ఉంటుందండి. ఈచ్ లైన్ వచ్చేసి మీటర్ అంతా ఉంటుంది. 80 రూపీస్ అండి. 1 లైన్ 80 రూపీస్. నెక్స్ట్ వన్ ఇయర్ రింగ్స్ అండి. పోల్కి ఇయర్ రింగ్స్. ఇందులో ఓన్లీ 2 కలర్స్ అవైలబుల్ అండి. గ్రీన్ కలర్, ఇంకొకటి బ్లాక్ కలర్ ఉందండి. చూపిస్తాను. బాగున్నాయండి ఇయర్ రింగ్స్, చాలా బాగున్నాయి. క్వాలిటీ కూడా బాగుంటుంది. పోల్కి కదా, బాగుంటుంది. 1 పేర్ వచ్చేసి 350 రూపీస్ అండి. నెక్స్ట్ వన్ నక్షి బాల్స్ అండి. 8 mm సైజు నక్షి బాల్స్, యాంటిక్ ఫినిష్. ఈచ్ వన్ 15 రూపీస్. నెక్స్ట్ వన్ లాకెట్స్ అండి. ఇవి 3 కలర్స్ అవైలబుల్. వైట్, గ్రీన్ అండ్ పింక్ కలర్ అవైలబుల్. ఈచ్ వన్ 80 రూపీస్. నెక్స్ట్ వన్ పెండెంట్స్ అండి. ఇందులో కలర్స్ ఉన్నాయండి. ఈచ్ వన్ లాకెట్ అయితే 330 రూపీస్. కలర్స్ చూపిస్తానండి. పర్పుల్ కలర్ అండి ఇది. బ్యాక్ సైడ్ హుక్ వస్తుంది. ఈచ్ వన్ 330 రూపీస్. బ్యాక్ సైడ్ హుక్ ఇలా ఉంటుందండి. మళ్ళీ హోల్స్ కూడా వస్తాయండి. ఇందులో కలర్స్ అండి. పింక్ కలర్. నెక్స్ట్ కలర్ వచ్చేసి లైట్ గ్రీన్ అండి. టోటల్ 5 కలర్స్ అవైలబుల్ అండి. లైట్ గ్రీన్, డార్క్ గ్రీన్, పర్పుల్, లైట్ పింక్ అండ్ డార్క్ పింక్. 5 కలర్స్ అవైలబుల్ అండి. లైట్ పింక్ కలర్ అండి. ఈచ్ పెండెంట్ కాస్ట్ వచ్చేసి 330 రూపీస్. నెక్స్ట్ వన్ పెండెంట్. ఈచ్ వన్ పెండెంట్ వచ్చేసి 460 రూపీస్. బ్యాక్ సైడ్ హుక్ వస్తుంది. బాగుంటుందండి పెండెంట్, చాలా బాగుంటుంది. నా ఛానల్ ఫస్ట్ టైం చూసిన వాళ్ళు ఎవరైనా ఉంటే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.